오빠 오빠 내 인형이 또 늘었어 봐봐 이 인형들과 함께라면 오빠가 곁에 없어도 더 이상 쓸쓸하지 않아 그러니까 나랑 같이 놀자 어서 도망쳐봐 이제 다 숨었어? 다 숨었다면 절대 뒤돌아보지마 잡았다 내 인형이 된다면 더 이상 두렵지 않을 거야 오빠 내 인형이 또 늘었어 아름다워 아름다워 마치 나처럼 말이야 내가 내 인형이 된다 나 내 인형이 된다 감사합니다.